సో, లైవ్ స్టార్ట్ అయ్యే ముందు ఒక చిన్న రిక్వెస్ట్. మనము భగవంతుని గురించి నాలెడ్జ్ తెలుసుకుంటున్నాం కదా! కాబట్టి ఎవరైనా పడుకొని ఉంటే అది యాక్చువల్లీ కొన్ని నార్మ్స్ ఉన్నాయి క్లాస్ అటెండ్ అవ్వడానికి. సో, అదేంటంటే పెద్దగా ఏమి నార్మ్స్ లేదు కదా! మనం ఎవరి గురించి తెలుసుకోవాలనుకుంటున్నాం? ఆ దేవాది దేవుడి గురించి కదా! సో, మనం భగవంతుడి గురించి తెలుసుకుంటున్నామంటే మనకు కొంత సీరియస్‌నెస్ కదా! మనకు కొంత మనకి ఉండాలి కదా! సో, అలా బెడ్ మీద పడుకొని మనం ఏమంటే ఏం చేసుకుంటూ అలా కాకుండా దట్టు వీడియో ఆన్ చేస్తారు కదా! సో, అట్లా కాకుండా ఇది ఒక రిక్వెస్ట్ అందరికీ కూడా. మనందరికీ తెలుస్తుంది కదా! హౌ వి హావ్ టు బి అని కదా! సెపరేట్‌గా ఎవరు పెట్టనవసరం లేదు. మనకే తెలుస్తుంది కాబట్టి. సో, ఎవరైనా అట్లా ఉంటే దయచేసి వీడియోస్ ఆఫ్ చేసుకొని యూ కెన్ లిజన్. ఒకవేళ డౌట్ సెక్షన్‌లో మీకు కావాలంటే వీడియో ఆన్ చేసుకొని అడగండి. సరేనా? హోప్ అందరికి అర్థమైంది కదా! సో, మనము స్టార్ట్ చేసుకుందాం. స్క్రీన్ అందరికి కనిపిస్తోందా? స్క్రీన్ అందరికి కనిపిస్తుందా? షేర్ అవుతుంది. హరే కృష్ణ. సో, మనం నిన్న సాంఖ్య యోగం 2వ అధ్యాయం, ద్వితీయ అధ్యాయం చూసాం కదా! సో, మెయిన్‌గా మనం తీసుకున్న నాలెడ్జ్ ఏంటి? నిన్న అధ్యాయంలో నిన్న జరిగిన 2వ అధ్యాయంలో మనకు తెలిసిందేంటంటే వి ఆర్ నాట్ దిస్ బాడీ. మనము ఈ శరీరం కాదు. మనము స్పిరిట్ సోల్స్ కదా! భగవంతునిలో అంశలమనమాట. చాలా చిన్నిపడి ఎలాగా? భగవంతుని అంశ అంటే మనమే దేవుళ్ళమా? కాదు కదా! చాలా వ్యత్యాసం ఉంది మనకి, భగవంతునికి చాలా. మనం అణువంత, భగవంతుడు విభువంత. చాలా వ్యత్యాసం ఉంది. కాకపోతే మనము చిన్న ఆటమ్ సైజ్ అంత అంశలమనమాట భగవంతుడు. ఓకేనా? సో, అది మనం మెయిన్‌గా నిన్న తీసుకున్న టేక్ అవే. సో, నిన్న అధ్యాయంలో కూడా మనం ఏం చూసాం? మొదటిగా ఆత్మతత్వం గురించి భగవంతుడు అదే సాంఖ్య యోగం అని చెప్తాము. అలా భగవంతుడు అర్జునకి ఎక్స్‌ప్లెయిన్ చేస్తారు ఆత్మతత్వంలో. తర్వాత కర్మయోగం అంటే కర్మలు ఎలా చేయాలి కదా! కర్మలు ఎలా చేయాలని చెప్పారు? ఫలాపేక్ష లేకుండా భగవంతుని కోసం మనము కర్మలు చేయాలని చెప్పారు. సో, అది నిన్న చూసాం. దాని ఇంకొంత అడ్వాన్స్‌మెంట్ ఇక్కడ మనం 3వ అధ్యాయంలో చూస్తాం. సో, ఇది కర్మయోగం 3వ అధ్యాయం మనం చూస్తాం. సో, కర్మయోగం సో, మొదటిది. సో, అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధి జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. అర్జునుడు పలికెను, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మల కంటే బుద్ధియే మంచిదని నీవు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధం నందు వినియోగింప కోరుతున్నావు? సో, అర్జునకి ఇప్పుడు డౌట్ వచ్చింది. ఏమని కదా! నిన్న 2 రకాలుగా భగవంతుడు చెప్పారు. ఒకటి ఆత్మతత్వం, ఇంకొకటి కర్మయోగంలో. అంటే కర్మ చేయాలి అని కదా! సో, చెప్పారు. ఇప్పుడు ఏంటి రెండిట్లో తనకు ఆహ్, కన్‌ఫ్యూషన్ లాగా ఉంది. అంటే వాళ్ళకి బెటర్ అని ఏదనిపిస్తుంది? ఎప్పుడైతే భగవంతుడు ఆత్మతత్వాన్ని ఎక్స్‌ప్లెయిన్ చేస్తారో, ఓకే. అయ్యింది. నేను సోల్, అది కూడా స్పిరిట్ సోల్ భగవంతులోని అంశం తెలుసుకున్నాక, నేను ఎందుకు ఈ యుద్ధం చేయాలి? ఈ కర్మలో నేనెందుకు పాల్గొనాలి? వెళ్ళిపోవచ్చు కదా! కదా! ఎక్కడికో వెళ్లి తపస్సు చేసుకోవచ్చు కదా నేను. సో, మళ్ళీ ఎందుకు యుద్ధం చేయాలి? అని అర్జునకి డౌట్ అన్నమాట. సో, అదే భగవంతుడిని అడుగుతున్నారు. సో, బుద్ధియే మంచిదని అంటే ఆత్మతత్వమే నీవు ఒకవేళ మంచిదని అనుకుంటే, నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధం నందు వినియోగింప కోరుతున్నావు? అంటే మళ్ళీ నన్ను ఎలా కర్మ చేయమని, అంటే యుద్ధం అనేది అక్కడ కర్మ. క్షత్రియ ధర్మం కదా! వాళ్ళ రెస్పాన్సిబిలిటీ. సో, మళ్ళా నన్ను ఎందుకు యుద్ధం చేయమని నువ్వు కోరుతున్నావు అని అర్జున అడుగుతున్నాడు. శ్రీ భగవాన్ ఉవాచ లోకేऽస్మిన్ వివిధానిష్టా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. శ్రీ భగవానుడు పలికెను, పాపరహితుడైన ఓ అర్జున, ఆత్మానుభూతిని పొంద యత్నించు 2 రకముల మానవుల గూర్చి ఇంతకు పూర్వమే చెప్పి ఉంటిని. ధ్యాన నిష్ఠయందు ఆసక్తి కలవారు జ్ఞాన మార్గమున, పనుల పట్ల ఆసక్తి కలవారు కర్మ మార్గమున దానిని అర్థం చేసుకుందురు. అంటే భగవంతుని తత్వం అర్థం చేసుకోవాలంటే మనకు
మన ఆత్మానుభూతి ఫస్ట్‌గా ఫీల్ అవ్వాలనమాట. మనము స్పిరిట్ సోల్స్ అని మనకు తెలియాలి. మనం ఎక్కడికి సంబంధించిన వాళ్ళమో కూడా మనకు తెలియాలి. సో, ఈ అనుభూతిని పొందే యత్నించే వాళ్ళు 2 రకాలుగా ఉంటారని ఇంతకు ముందు అధ్యాయంలోనే చెప్పారు. ఒకటి ఏంటంటే ధ్యాన నిశ్చయందు ఆసక్తి కలవారు జ్ఞాన మార్గమున. అంటే ధ్యానం చేసుకునే వాళ్ళు జ్ఞాన మార్గమున వాళ్ళు పయనిస్తారు. అంటే ఆత్మతత్వాన్ని తెలుసుకునే వాళ్ళు అందరిని వదిలేసి ఎక్కడో వెళ్లి వాళ్ళు లోన్‌లీగా ఉండి తపస్సు చేసుకుంటారు. ఇంకొకరేంటంటే కర్మయోగం అంటే పనుల పట్ల ఆసక్తి కలవారు కర్మ మార్గమున అంటే కర్మను వనరిస్తారు. ఎలాగా? భగవంతుని సెంటర్‌గా చేసుకొని వాళ్ళు కర్మలనేవి చేస్తారనమాట. సో, దాన్ని అర్థం చేసుకుందురని 2 రకాలుగా ఇక్కడ భగవంతుడు చెప్పారనమాట. సో, అదే ఇక్కడ చెప్తున్నారు. సాంఖ్యయోగం అంటే ఆత్మ సాక్షాత్కారం కోరేవాళ్ళు జ్ఞానంతో కూడిన వైరాగ్యం కదా! ఎప్పుడైతే మనకు ఈ శరీరం నేను కాదు, నాకు సంబంధించింది ఏది లేదని తెలుస్తుందో జనరల్‌గా అందరికి ఏమనిపిస్తుందంటే ఒకలాంటి వైరాగ్యం వస్తుంది. మరి ఎందుకు ఇక్కడ ఉన్నాము కదా! సో, జనరల్‌గా అందరికి వస్తుందది. సో, ఇది వన్ వే ఆఫ్ అండర్‌స్టాండింగ్ ద లార్డ్ అన్నమాట. భగవంతుని అర్థం చేసుకోవడంలో ఇది ఒక విధానం. ఇంకొకటేంటంటే జ్ఞానంతో కూడిన కర్మ. ఓకే. మనకు జ్ఞానం తెలిసింది. కానీ మనము ఎక్కడికి వెళ్ళాల్సిన అవసరం లేదు. ఇక్కడే ఉంటూ మనం ఒక పొజిషన్‌లో ప్లేస్ చేసామంటే మనకెంతో కొంత రెస్పాన్సిబిలిటీ ఉంటుంది. సో, భగవంతుడు మనల్నేమి వదిలేసి ఎక్కడికో వెళ్ళమని కూడా చెప్పట్లేదనమాట. సో, ఎవరు ఉన్న సిట్యుయేషన్‌లో వాళ్ళు తగ్గట్టుగా వాళ్ళు కర్మలు వనరించుతూ కూడా వాళ్ళు మన ఒరిజినల్ డెస్టినేషన్ అయిన భగవద్ధామని మనం చేరుకోవచ్చనమాట. సో, ఆ కర్మ ఎలా చేయాలంటే భగవంతుని సెంటర్ చేసుకుంటా చేయాలి. సో, భగవంతుడు మనకు చేసిన ఏర్పాటేంటంటే, మనకు భగవంతుడు ఈ టైంలో ఏంటంటే, మనకు విభాగాలు మనుషుల్లో కూడా విభాగం అంటే ఏం చెప్తాం మనము? ఈ క్యాస్ట్ కదా! వాళ్ళు ఈ క్యాస్ట్‌కి సంబంధించిన వాళ్ళు, వీళ్ళు ఈ క్యాస్ట్‌కి సంబంధించిన వాళ్ళని కొంత హైగా ఉన్నవాళ్ళు, కొంత లోగా ఉన్నవాళ్ళని మనము భావిస్తూ ఉంటాం కదా! కానీ భగవంతుడు ఏర్పాటు వేరే. సో, భగవంతుడి ఏర్పాటు ఎలా ఉంది? ఆ శ్రీకృష్ణ పరమాత్మ ఏర్పాటు ఎలా అంటే మానవ జీవితంలో 4 రకాల విభజనలనేవి ఉంటాయి. ఒకటి బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులనమాట. సో, ఎలా అంటే బ్రాహ్మణ, క్షత్రియ. బ్రాహ్మణులంటే వాళ్ళ కర్తవ్యాలేంటంటే వాళ్ళు వాళ్ళ గురించిన జ్ఞానము, భగవంతుని గురించిన జ్ఞానాన్ని సంపాదించి ధర్మ మార్గంలో నడుచుకోవడానికి వాళ్ళు మిగతా వాళ్ళందరికీ సహాయపడతారు. మెయిన్‌గా రాజుకు, క్షత్రియ రాజుకు వాళ్ళు సహాయం చేస్తారనమాట. అందుకే మీరెప్పుడైనా చూస్తే తెలుస్తుంది గదా! రాజు ఆస్థానంలో ఎవరుంటారు మొదటగా? పండితులుంటారు. కదా! వాళ్ళు రాజుని సక్రమైన మార్గంలో వెళ్ళడానికి వాళ్ళు సజెషన్స్, ఐడియాస్ వాళ్ళు రాజుకు ఇస్తూ ఉంటారు. రాజుకి ఎలాంటి సందిగ్ధంలో ఉన్నా వాళ్ళు ఫస్ట్ సంప్రదించేది ఆ పండితుల్ని అన్నమాట. సో, వాళ్ళకి ధనార్జన అనేది ఉండదు. వాళ్ళు కేవలం ఏం చేస్తారు? భగవంతుని గురించిన జ్ఞానాన్ని సంపాదించుకుంటారు. ఆ ధర్మ మార్గాన్ని తెలుసుకొని ఆ రాజుకు వాళ్ళు బోధిస్తారన్నమాట. అలానే రాజు పరిపాలన చేస్తారు. ఒక రాజ్యంలో రాజు ఎలా పరిపాలన చేస్తే ప్రజలందరూ కూడా ఆటోమేటిక్‌గా అదే ఫాలో అవుతారనమాట. సో, సో ఇది క్షత్రియ యొక్క ధర్మం. అండ్ క్షత్రియ యొక్క ధర్మం ఇది కూడా ఏంటి ప్రజలను కాపాడటం అన్నమాట. అండ్ తర్వాత ఇది క్షత్రువులయింది. అండ్ మన థర్డ్ కేటగరీ వచ్చి వైశ్యాస్ అంటే వర్తకం బిజినెస్ ఓరియెంటెడ్ అన్నమాట. బిజినెస్ చేసుకునడానికి ఈ కేటగరీ వాళ్ళు. అండ్ లాస్ట్ వచ్చి శూద్ర. అంటే వాళ్ళు హెల్పర్స్ అన్నమాట. కదా! మన ఏ పనిలో అయినా మనకు హెల్పర్ కావాలి. కదా! మీ అందరికీ అర్థమవుతూనే ఉంటుంది కదా! మన నిత్య జీవితంలో కదా! హెల్పర్స్ కావాలా మనకి. కదా! అట్లా అని వాళ్ళు తక్కువ జాతికి సంబంధించిన వాళ్ళేమి కాదు. తక్కువ రకం అసలే కాదు. వాళ్ళు మన పని చేయడానికి సక్సెస్ అవ్వడంలో వాళ్ళు మనకు హెల్ప్ చేస్తారు. అది అన్ని కేటగరీస్ వాళ్ళకి వాళ్ళ హెల్ప్ అవసరం అవుతుంది. సో, ఇలా భగవంతుడు ఎందుకిలా కేటగరీస్‌గా అంటే సమతుల్యత మెయింటైన్ అవ్వాలి కదా! బ్యాలెన్సింగ్‌గా ఉండాలి లైఫ్ అనేది కదా! సో, అలా బ్యాలెన్సింగ్‌గా ఉండాలంటే రాజు ఒక్కటే ఉంటే బ్యాలెన్స్ అయిపోతుందా? ఈ వర్తకం చేసేవాళ్ళు లేకుండా ఓన్లీ రాజు ఉంటే బ్యాలెన్స్ అవుతుందా అంటే అవ్వదు. ఓన్లీ వర్తకం చేసేవాళ్ళు ఉంటే బ్యాలెన్స్ అవుతుందా అంటే లేదు. ఓన్లీ హెల్పర్స్ ఉంటే అవసరం అవుతుందా అంటే లేదు. ఓన్లీ బ్రాహ్మణాస్ అంటే పండితులుంటే సరిపోతుందా అంటే బ్యాలెన్స్ అవ్వదు కదా! అందరూ సహకరించుకోవాలి. ఒకళ్ళకొకళ్ళు సహకరించుకుంటూనే ఈ జీవితం అనేది బ్యాలెన్సింగ్‌గా నడుస్తుందంట. అందుకే భగవంతుడు ఇలా కేటగరైజ్ అని చేశారు. అది కూడా ఈ కేటగరైజేషను వాళ్ళ వంశంలో పుట్టినారని కాదు. గుణగణాలను బట్టి, క్వాలిటీస్‌ని బట్టి ఈ కేటగరీ క్లాసిఫికేషన్ అనేది భగవంతుడు క్రియేట్ చేశారు.
చూద్దాం. కర్మేంద్రియాణి సంయమ్య యాస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచార స ఉచ్యతే. పైకి కర్మేంద్రియములను అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తమను తామే మోసం చేసుకునేవాడు. అలాంటి అవివేకిని కపటాచారి అంటారు. అంటే మనకు ఇంద్రియాలు, కర్మేంద్రియాలు, కర్మ చేయడానికి కూడా మనకు ఇంద్రియాలు కదా! జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు. కర్మ చేయడానికి మనకు చేతులు, కాళ్ళు, వాక్కు కదా! ఇలాంటి ఇంద్రియాలు మనకు అవసరమవుతాయి. సో, ఎలా అంటే మనకు పైకి చూస్తే ఏంటంటే ఎవరైనా మనకు ఈ కలియుగంలో చాలా మందే కనిపిస్తారు కదా! కపట యోగులు అని అంటారు వాళ్ళని. చూస్తూనే ఉంటారు న్యూస్‌లలో కూడా కదా! సో, పైకి వాళ్ళ వేషధారణ అంతా కూడా కాషాయ వస్త్రాలు వేసుకొనుంటారు. అండ్ లైక్ వాళ్ళొక గురువు, ఇంకా చెప్పాలంటే నేనే భగవంతుడని కూడా చెప్తారు కదా! సో, వాళ్ళేంటంటే పైకి అదుపులో ఉంచిన అంటే వాళ్ళ ఇంద్రియాలను అదుపులో ఉంచినట్టుగా అనిపించినా కూడా కర్మేంద్రియాల్ని, మనసులో మాత్రం ఆ విషయ వాంఛల మీదే ఉంటుందన్నమాట ఆలోచన. పైకలా కనిపిస్తారు. దే ఆర్ వెరీ కంట్రోల్డ్ వేలో ఉన్నారు. కానీ వాళ్ళ లోపల వాళ్ళ మనసులో ఆ కోరికలనేవి అలాగే ఉంటాయి. అలా ఉండే వాళ్ళని కపటాచారి అని అంటామన్నమాట. వాళ్ళు మనల్ని భగవద్ధామానికి తీసుకువెళ్ళలేరు. అందుకే చెప్తారు గురు పరంపర ఉన్న బోనాఫైడ్ సర్టిఫైడ్ గురువుని మనము ఎంచుకోవాలని. ఇక్కడ పిక్చర్‌లో చూపించినట్టుగా వాళ్ళేం చేస్తున్నారు, సెల్ ఫోన్‌లో మాట్లాడిన చేతిలో సిగరెట్ పెట్టుకొనున్నారనమాట. కానీ వాళ్ళ వేషధారణ ఎలా ఉంది చూస్తుంటే ఒక యోగిలాగా, ఒక మునిలాగా అనిపిస్తోంది కదా! సో, అలాంటి వాళ్ళని కపటాచారి అని అంటారని ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు. యస్త్వింద్రియాణి మనసా నియమ్య రవతే అర్జున కర్మేంద్రియే కర్మయోగం అసక్త స విశిష్యతే. ఓ అర్జున! మరొక ప్రక్క శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియములను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. ఇంకొక పక్క, ఒక పక్క ఏంటంటే పైకి కర్మేంద్రియాలను అదుపులో పెట్టుకున్నామని చెప్తున్నా వాళ్ళ మనసు మాత్రం అటువైపుగానే ఆలోచనలనేవి ఉంటాయి వాళ్ళకి. అలాంటి వాళ్ళు కపటాచారి. ఇంకొక వైపు చూస్తే శ్రద్ధావంతులైన వాళ్ళు అంటే ఈ భౌతిక ప్రపంచంలో సంసార జీవితంలో ఉంటూనే చాలా శ్రద్ధతో వాళ్ళ మనస్సుతో కర్మేంద్రియాలను వాళ్ళు అదుపు చేసుకొనుంటారు. అంటే ఫలాపేక్ష లేకుండా వాళ్ళు పనిచేసే కర్మయోగులనమాట. వాళ్ళు ఎలాంటి ఫలాన్ని ఆశించకుండా కర్మలనేవి ఒనరిస్తూ ఉంటారు. నిజంగా అలాంటి వాళ్ళు ఎంతో శ్రేష్ఠులు. అంటే భౌతిక జీవితంలో ఉంటూనే, సంసార జీవితంలో ఉంటూనే, భగవంతుని గురించిన మన గురించిన నాలెడ్జ్ అండ్ భగవంతుని తాలూకు జ్ఞానం సంపాదించుకుంటూ, కర్మలు ఎలా చేయాలో తెలుసుకుంటూ, అలా కర్మలు చేసేవాళ్ళు ఎంతో శ్రేష్ఠులు. ఆ కర్మలు ఎలా చేయాలి? ఫలాపేక్ష లేకుండా. ఫ్రూటివ్ యాక్టివిటీస్ అని చెప్తాం. మనం ఏదైనా కర్మ చేస్తామనుకోండి, పని చేస్తున్నామంటే, మనం దాని రిజల్ట్ ఆశిస్తామా? ఆశించమా? బేసికల్‌గా రిజల్ట్ కావాలి కాబట్టే మనం కర్మ చేస్తాం. బేసికల్‌గా కర్మలనేవి అందరూ అలానే చేస్తారు. ఏదో ఒకటి కావాలి కాబట్టి కర్మ చేస్తారు. కదా! కదా! మనకేదైనా కావాలి అంటే మనీ కావాల్సొస్తుంది. ఏదైనా కావాలి కొనాలంటే మనీ కావాలి. మనీ ఊరికే వస్తుందా అంటే రాదు. కష్టపడి పని చేయాలి కదా! అప్పుడే ఆ మనీ వస్తుంది. ఆ సంపాదిచ్చాక ఏం చేస్తాం? మనకేదైతే ఆశ ఉండిందో కొనాలని దాని మీద దాన్ని ఖర్చు చేస్తాం. కదా! అప్పుడు మనకు సంతృప్తి ఫీల్ అవుతాం. ఓకే. వి ఆర్ ఎంజాయింగ్. నాకు కావాల్సింది నాకు దొరికిందని సంతోషపడతాం. అది కూడా టెంపరరీ అయిన సంతోషం. పర్మనెంట్ సంతోషం కాదు. సో, ఇలా కోరికల కోసమే మనము కార్యాలనేవి, కర్మలనేవి చేస్తున్నాం. ఇలా చేసినప్పుడు ఏంటంటే, ఆ కర్మ తాలూకు బంధనంలో మనం బాగా చిక్కుకుపోతాం. ఇవి మరలా మరలా జన్మ తీసుకోవడానికి మనకు ఇదవుతుందనమాట. సో, అందుకే కర్మలు ఎలా చేయాలి? ఫలాపేక్ష లేకుండా మనము కర్మలనేవి చేసేది నేర్చుకోవాలి. ఇక్కడ చూస్తే పిక్చర్‌లో పూరి జగన్నాథ్ అందరికి తెలుసా? తెలిసే ఉంటుందనుకుంటాను. ఓకే. సో, పూరి జగన్నాథ్ స్వామి కదా! సో, అక్కడ ఏం చేస్తున్నారు రాజు రథయాత్ర చేస్తారు. హ్మ్. పూరిలో జగన్నాథ స్వామికి రథయాత్ర చేస్తారు ఎవ్రీ ఇయర్. సో, రథయాత్ర చేసేటప్పుడు ఏమవుతుందంటే మొదలయ్యేటప్పుడు ఆ రాజు ఎవరైతే ఉంటారో వాళ్ళొచ్చి చీపురు పట్టుకొని వాటరేసి అంతా క్లీన్ చేయాలన్నమాట సరౌండింగ్ అంతా. ముందర సరౌండింగ్ అంతా క్లీన్ చేస్తారు. సో, అప్పుడు రథయాత్ర మొదలవుతుంది. అండ్ తిరిగి వచ్చేటప్పుడు కూడా భగవంతుడు టెంపుల్‌లోకి మళ్ళీ వాళ్ళు అదే రకంగా కార్యం అనేది చేస్తారు. మళ్ళా అంతా శుభ్రం చేస్తారంట. దీన్ని బట్టి అతను ఒక రాజు కదా! సో, కానీ యాక్చువల్‌గా చూస్తే భగవంతుడే సామ్రాటు కదా! దేవాది దేవుడు. ఆయన ముందు ఎవరు ఎక్కువ కానే కాదనమాట.
అందుకే ఆ తత్వాన్ని తెలుసుకోనున్నవాళ్ళు ఏం చేస్తారు, వాళ్ళకెలాంటి తక్కువతనం అనేది లేదు కదా! భగవంతుడి సేవ. అది దొరకడమే ఎంతో సద్భాగ్యం కదా! సో, వాళ్ళ ఆ భావనలో ఏం చేస్తారో అదంతా నీట్‌గా శుభ్రపరుస్తారు. అప్పుడే రథయాత్ర అనేది మొదలవుతుందనమాట. సో, రాజు అంటే వాళ్ళేమైనా వదిలేసి ఎక్కడికైనా వెళ్లి తపస్సనేది చేస్తున్నారంటే కాదు. కదా! వాళ్ళు క్షత్రియ ధర్మంలో ఉన్నవాళ్ళనమాట. క్షత్రియ యాక్టివిటీస్ చేస్తున్నవాడు కదా! ఒక రాజులాగా ఆడ పరిపాలన చేస్తున్నవాడు. అలాంటి వాళ్ళు ఇలాంటి కర్మలంటే ఫలాపేక్ష లేకుండా భగవంతుని కోసము చేసే కర్మలనమాట. అది దొరకడం కూడా ఎంతో భాగ్యం. నియతం కురు కర్మ త్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా భజతే న ప్రసిద్ధేద కర్మణః. నీ కర్తవ్య కర్మ నీవు ఆచరించవలసిందే. సో, నీ కర్తవ్యం అంటే క్షత్రియ ధర్మం, క్షత్రియ కర్తవ్యం ఏంటి? అందరిని కాపాడటం. సో, మనం కూడా ఎక్కడో ఒక ఫ్యామిలీలో అక్కడ ప్లేస్ ఉన్నాము అంటే మనకు కూడా కొంత కర్తవ్యం అనేది ఉంది. అందుకే భగవంతుని ఏర్పాటు అలా ఉందన్నమాట. సో, అందరిని వదిలేసి వెళ్ళమని ఏమి చెప్పట్లేదు భగవంతుడు ఇక్కడ కదా! నీ కర్తవ్య కర్మ నువ్వు ఆచరించవలసిందే అని అర్జునకి చెప్తున్నారు. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే మైనది. కర్మలు చేయకుండా మనిషి జీవన యాత్ర సాగించలేడు. సో, ఊరికే కర్మల్ని వదిలేసేదానికన్నా కర్మలు చేయడమే శ్రేష్టమైనది, ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి జీవన యాత్ర సాగించలేడు అని భగవంతుడిగా చాలా క్లియర్‌గా చెప్తున్నారు. మనము కర్మలు చేయకుండా మన జీవనయాత్ర ఎలాగో కొనసాగించాలి. అసలు మనిషి జన్మ ఉండేదే కర్మలు చేయడానికి కదా! చేయాల్సింది కాబట్టి మనం మనిషి జన్మ తీసుకున్నామనమాట. మనమే ఆలోచిస్తే ఆహ్, ఎవరైనా ఏ పని చేయకుండా ఒక 1 వీక్ రెస్ట్‌లో పెట్టాలనుకున్నామనుకోండి. వాళ్ళు ఉండగలరా? మనమే ఉండగలమా? ఏ పని చేయకుండా అలా సింపుల్‌గా ఐడిల్‌గా ఉండాలి అంటే అవుతుందా? 1 వీక్ ఉండమంటే అవుతుందా ఎవరికైనా? 1 వీక్ అవసరం లేదు. 1 డే 24 అవర్స్ ఉండమన్నా కూడా ఉండలేము కదా! ఏదో మహా అంటే ఒక 1 అవర్ రెస్ట్ లాగా ఉంటే గొప్ప సంగతి కదా! తర్వాత మళ్ళీ ఏదో ఒక కార్యం మనం అంత శ్రమ చేయకపోయినా వెళ్లి కుకింగ్ చేయడమో, లేకపోతే తినడమో ఇవన్నీ కూడా పనులే కదా! యాక్షన్స్ రైట్? కదా! తినడమో, లేకపోతే ఇంకా ఎంజాయ్ చేయాలన్న వాళ్ళు టీవీ చూడడమో, ఏదో ఒకటి టీవీ అంటే ఏంటి మన ఐస్‌కి పని చెప్తున్నాం, చూస్తున్నాం. ఆ చూసేదంతా మన మైండ్‌లో రికార్డ్ చేసుకుంటున్నాం కదా! సో, కర్మ చేయకుండా ఎవరు కూడా ఉండలేరనమాట. అదే ఇక్కడ భగవంతుడు చెప్తారు. సో, యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోऽయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చేయాలి. ఎలాంటి కర్మ చేయాలి? మన కర్మలన్నీ యజ్ఞ రూపంలో ఆ భగవంతునికి సమర్పించడానికి చేయాలన్నమాట. లేనిచో ఆ పనులు ఈ జగత్తులో కర్మ బంధంలో మనల్ని కట్టివేస్తాయన్నమాట. సో, అలా గనక మనం చేయకపోతే మనం కర్మ బంధనంలో బంధించబడతాం. అంటే కట్టివేస్తారని చెప్తున్నారు. అంటే ఇరుక్కుపోతాం, చిక్కుకుపోతామనమాట. అందుకే ఓ కుంతి పుత్రుడా! నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితములకే ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించుము. సో, నీకు నిర్దేశించిన విధులను అంటే అక్కడ అర్జున విధి ఏంటి? యుద్ధం చేయడం కదా! కౌరవులకు అపోజిట్‌లో యుద్ధం చేయడం, అధర్మాన్ని తీసివేయడం కదా! అది అర్జున యొక్క కర్తవ్యం. కానీ వాళ్ళు యాక్చువల్‌గా యుద్ధంకొచ్చేదేంటి? రివెంజ్ అనే భావనలో కదా! కాబట్టి అలా కాదు. నువ్వు గెలిచినా సరే, ఓడినా సరే అది భగవంతునికి సమర్పించేలాగా ఆ రిజల్ట్‌ని భగవంతునికి వదిలేయాలి. నా కర్తవ్యం ఏంటి ఇప్పుడు? కదా! వాళ్ళు అన్యాయం చేశారు. అధర్మాన్ని తీసేయాలి కాబట్టి నేనిప్పుడు బాటిల్ ఫీల్డ్‌లో యుద్ధం అనేది చేయాలి. గెలుపా, ఓటమా సంబంధం లేదు. యుద్ధం అయితే చేయాలి. ఆ రిజల్ట్ గెలుపా, ఓటమా అనేది భగవంతునికి వదిలేయాలన్నమాట. భగవంతుని ప్రీతి కోసం ఆ యుద్ధం అనేది వాళ్ళు చేయాలని భగవంతుడు చెప్తున్నారు. ఎందుకంటే క్షత్రియ ధర్మము ప్రజల్ని కాపాడటం కాబట్టి అది వాళ్ళు చెయ్యాలి అని చెప్తున్నారు. మనం కూడా మన నిత్య జీవితంలో ఏ కార్యం చేసినా కూడా మనము భగవంతుని భగవంతుడికి ఆ కర్మ ఫలాన్ని అర్పించే కర్మలు చేయాలి. అలాంటి కర్మలు చేయాలంటే మనకు బుద్ధి అవసరమవుతుంది. జ్ఞానం అవసరమవుతుంది. అవునా కదా! కదా! ఏ ఏ యోగం సాధించాలన్నా మనకు జ్ఞానం అనేది కావాల్సి ఉంటుంది. జ్ఞానం ఆత్మతత్వంగా తీసుకుంటాము. జ్ఞానము కర్మయోగంలాగా తీసుకుంటున్నాం. ఆ జ్ఞానం లేకపోతే మళ్ళీ ఏం చేస్తాం? ఆహ్, భగవంతుడు చెప్పారు కదా! అని ఏ కర్మ అంటే అది మనకి ఇష్టం వచ్చింది చేసేస్తాము. భగవంతునికి వదిలేస్తాం. అలా కాదు కదా! మనకి జ్ఞానం అనేది అవసరమవుతుంది.
ఆ జ్ఞానంతో భగవంతుడు మనకి చెప్తున్నారు. అలాంటి జ్ఞానంతో మనము కర్మయోగం అనేది మనము చేసుకుంటూ వెళ్ళాలి. యజ్ఞశిష్టాశినస్సంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వగం పాపా ఏ పచంతి ఆత్మకారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారంనే భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటారు. మొదట యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. సో, ఇక్కడ ఏంటంటే ఈ నేచర్‌లో మనకు అన్నీ పర్ఫెక్ట్‌గా ఉన్నాయి. అవునా? సో, నేచర్ ఎవరి చేత క్రియేట్ చేయబడింది అంటే, ఆ సాక్షాత్తు ఆ దేవాది దేవుడు యొక్క ఇది బాహ్య శక్తి అని చెప్తారు. కదా! సో, వాళ్ళ క్రియేషన్ భగవంతుడి క్రియేషన్ ఏదైనా కూడా 100% పర్ఫెక్ట్‌గా ఉంటుంది. కదా! మనకు కావాల్సినవన్నీ కూడా నేచర్‌లో ఆరామంగా మనకు దొరుకుతాయి. మన దేహ పోషణకు కావాల్సిన ఆరామంగా దొరుకుతుంది. ఎందుకంటే మనకి 84,00,000 జీవరాశులు అని చెప్పారు. ఇవన్నీ కూడా నేచర్ మీద ఆధారపడే బ్రతుకుతాయి. ఒక్క మనిషి తప్ప. మనిషి తప్ప మిగతా అంతా కూడా నేచర్‌లో దొరికే నేచురల్‌గా ఉండే వాటిని తీసుకొని వాళ్ళ జీవనం అనేవి సాగిస్తూ ఉంటాయి. కానీ మనిషి అలా కాదనమాట. నేచర్‌లో ఉన్నవే తీసుకున్నారు. దానికి చాలా మార్పులు, చేర్పులు చేస్తారు. లైక్ కుకింగ్ రకరకాల మసాలాలు యాడ్ చేస్తాము కదా! ఇవన్నీ ఎందుకు చేస్తామంటే మన టంగ్ టేస్ట్ కోసం మనం అలవాటు పడిపోయాం. మన చిన్నప్పటి ఇంకానే జననం తీసుకున్నప్పటి ఇంకానే మనకిదంతా అలవాటయిపోయిందనమాట. సో, అందుకే మనం ఏం చేసాం దాన్ని మార్చుకొని అలా మనం స్వీకరిస్తూ ఉంటామనమాట. కదా! సో, ఇంకా నేచర్‌లో ఉన్నవి కాకుండా నాన్ వెజ్ అని కదా! రకరకాలుగా మనము ఫుడ్ అనేది తీసుకుని ఇదంతా కూడా బేసికల్‌గా ఒక టంగ్ టేస్ట్ కోసమే. సో, ఇంకొక జీవిని హింసించి మనం దాన్ని తీసుకుంటాం. సో, యాక్చువల్‌గా హ్యూమన్స్‌కి ఉద్దేశించబడింది ప్లాంట్ బేస్డ్ ఫుడ్ అన్నమాట. సో, అది మనం స్వీకరించాలి. సో, ఈ నేచర్‌లో మనకన్నీ కూడా ఎవరు ప్రసాదిస్తారు? భగవంతుడే మనకు ప్రసాదిస్తారు. కాబట్టి దీన్ని మొదటిగా ఎవరికి నివేదించాలి? మనం రుణపడి ఉన్నాం కదా! కృతజ్ఞత చూపించాలి కదా! సో, మొదటిగా మనం దీనంతా కూడా భగవంతుడికే నివేదించాల్సి ఉంటుంది. దాన్ని మళ్ళీ మనం ప్రసాదంగా తీసుకోవాలి. సో, ఎందుకిలా చేయాలి? భగవంతుడేమైనా అడుగుతారా మనల్ని? నాకు ఫుడ్ కావాలి. నాకు ఫుడ్ పెట్టు అని కదా! లేదు. కదా! భగవంతునికి కావాల్సిందంటూ ఏమీ లేదు. ఇదంతా మన కోసమే. మన కోసమే. ఏంటంటే, ఎప్పుడైతే మనం ప్రసాద సేవనం చేస్తామో, ప్రసాదాన్ని తీసుకుంటామో, మనము లోపల నుంచి శుద్ధి అవ్వడం అనేది స్టార్ట్ అవుతుందనమాట. మనందరం కూడా అశుద్ధులుగానే ఉన్నాం ఇప్పుడు కదా! సో, ఎన్నో రకాల పాపాలు చేసుకుని ఉన్నాం మనం కదా! సో, అదంతా మనం ప్యూరిఫై చేసుకోవాలి. క్లియర్ చేసుకోవాలి. సో, బయట నుంచి శ్రవణం, కీర్తనం చేసుకుంటున్నాము. లోపల నుంచి ప్రసాద సేవనం ద్వారా మన లోపల నుంచి మనం శుద్ధి అనేది అవ్వడం అనేది జరుగుతుంది. మన మనస్సు నిదానంగా శుద్ధి వైపు అంటే ప్యూరిఫైడ్ వైపుగా అది అవుతుందన్నమాట. ప్యూర్ అవ్వడం అనేది మొదలు పెడుతుంది. ఎప్పుడు? ప్రసాదం తీసుకున్నప్పుడు. సో, ఎందుకు ప్రసాదం తీసుకున్నప్పుడే అంటే, భగవంతుని కృప ఆ ఫుడ్‌లో అలా ప్రవేశిస్తుందనమాట. ఎప్పుడైతే మనం తీసుకునే ఆహారాన్ని భగవంతుని కోసమే మనం తీసుకోవాలని కాదు, భగవంతుని తృప్తి పరచాలనే భావనలో ఆయనకు మొదటిగా ఫుడ్‌ని, ఆహారాన్ని నివేదించి, దాన్ని ప్రసాదంగా తీసుకుంటే మనకు చాలా చాలా బెనిఫిట్స్ ఉంటాయన్నమాట. సో, ఈ జ్ఞానం కూడా పర్ఫెక్ట్‌గా అర్థం అవ్వడం అనేది మనకు స్టార్ట్ అవుతుంది. సో, భగవంతుని భక్తులు ఇలా ప్రసాదం తీసుకోవడం వల్ల అన్ని రకాల పాపాల నుండి కూడా వాళ్ళు విముక్తి పొందుతుంటారు. అలా కాకుండా వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటారు. సో, వ్యక్తిగత అవసరం అంటే వాళ్ళ రుచి కోసం, వాళ్ళ హంగర్ కోసం, వాళ్ళ రుచి కోసం రకరకాలుగా వండుకొని తినే వాళ్ళకు కేవలం వాళ్ళేం తింటున్నారని చెప్తున్నారు? పాపాన్ని తింటున్నారు. వాళ్ళ ఆహారం రూపంలో పాపాన్ని వాళ్ళు ఆల్రెడీ మనం చాలా పాపాత్ములం. ఎన్నో పాపాలు చేసుకున్నాం. ఇంకా చేసుకుంటున్నాం అన్నమాట. ఇంకెప్పుడు మనం దీన్ని క్లియర్ చేసుకోవాలో మనకి తెలియదు. సో, ఇది ఒక చక్రంలాగా మనకిక్కడ యజ్ఞ చక్రం అని చెప్తారు. ఏంటంటే, సో, భగవంతుడు మనకు మొదటిగా వేదాలిచ్చారండి. ఇది ఎలా అంటే, మనకు అన్నీ కూడా మనం జీవించి ఉండాలంటే మనకు ఆహారం కావాలి కదా! ఆహారం కావాలంటే భూమిలో పంటలు పండాలి. భూమిలో పంటలు పండాలంటే ఏం కావాలి? వర్షం కావాలి. అది కూడా ఏంటి? సకాలంలో, కరెక్ట్ టైంలో
తగినంతగా వర్షాలు పడాల. కదా! ఏ టైంలో అంటే ఆ టైంలో విపరీతంగా వర్షాలు పడితే తినడానికి తిండి గింజలు కూడా దొరకవు. ప్రస్తుతం అందరూ కూడా చూసే ఉంటారు కదా! మనం ఆ సిట్యుయేషన్‌లో ఉన్నాం. అకాల వర్షాలు ఉంటే హెవీగా పడేది, ఫ్లడ్స్ వచ్చేది. పంటంతా నాశనమైపోతుంది. తిండికి అంటే ఆ గింజలకి కరువనేది వస్తుంది. అంటే తక్కువ పడిపోతాయి. ఎవరికీ దొరకవు. తద్వారా రేట్లు పెరుగుతాయి కదా! అందరూ సఫర్ అవ్వాల్సిన సిట్యుయేషన్. ఏంటంటే సమతుల్యత లేదు. బ్యాలెన్సింగ్ లేదు నేచర్‌లో. ఎవరు చేసుకున్నారు అలా అంటే మనంగానే చేసుకున్నాం. సో, యాక్చువల్లీ చెప్తారు మనకు నిర్దేశించబడింది. అంటే కర్తవ్యాలు ఏంటి? ఎలా చేయాలి? అని మానవ జీవితానికి వేదాల్లో చాలా క్లియర్‌గా నిర్దేశించబడ్డాయన్నమాట. సో, భగవంతుని చేత అవి మనకు ఇవ్వబడ్డాయి. సో, వేదాలు. సో, కర్తవ్యాన్ని మన యజ్ఞ రూపంలో చేయాలన్నమాట. యజ్ఞ రూపంలో మనం ఆ కర్తవ్యాల్ని చేయాలి. ఎందుకంటే యజ్ఞానికి భోక్త ఎవరు? ఆ విష్ణుమూర్తి. శ్రీకృష్ణ పరమాత్మ. యజ్ఞానికి భోక్త, అధిభోక్త వాళ్ళే అన్నమాట. ద సుప్రీం ఎంజాయర్. సో, మనము ఏ పని చేసినా ఒక యజ్ఞ రూపంలో దాన్ని మనం భగవంతునికి కోసమే మనము చేయాల్సి ఉంటుంది. సో, ఇంతకుముందు పూర్వము రాజుల్లో వాళ్ళు యజ్ఞాలనేవి చేసేవాళ్ళు. ఇప్పటికైతే ఎవరికీ పర్ఫెక్షన్ లేదు. ఒక యజ్ఞం చేయాలంటే ఆ యజ్ఞానికి చేయగల శక్తి ఏ బ్రాహ్మణులకు లేదని చెప్తారు. ఎందుకంటే వాళ్ళ ఉచ్చారణ పర్ఫెక్ట్‌గా ఉండాలి. అండ్ బ్రాహ్మణ తాలూకు క్వాలిటీస్ ఉండాలి. బ్రాహ్మణ అంటే బ్రాహ్మణ వంశంలో పుట్టినారని బ్రాహ్మణ కాదు. బ్రాహ్మణ తాలూకు క్వాలిటీస్ ఉండాలి వాళ్ళకి. అది దాదాపుగా చాలా తక్కువగా అయిపోయింది కలియుగంలో. అందుకే ఓ యజ్ఞం చేసేటప్పుడు ఆ కూర్చున్న ఒక పండితుడు చాలా పర్ఫెక్ట్‌గా ఉండాలి. ఆ ఉచ్చారణ పర్ఫెక్ట్‌గా ఉండాలి. దాన్ని బట్టే మనకు రిజల్ట్ అనేది వస్తుంటుంది. అప్పట్లో ఉన్నారు చాలామంది మిగతా యుగాల్లో. అందుకే రాజులనేవాళ్ళు వాళ్ళు యజ్ఞాలు చేసేవాళ్ళు. తద్వారా అందరు దేవతలు సంతృప్తి చెందేవాళ్ళు. అండ్ సకాలంలో వాళ్ళకి వర్షాలు తగినంతగా పండేవి. ధాన్యం కూడా సమృద్ధిగా వచ్చేదనమాట. సో, మనకి ధాన్యం వస్తుందంటే ఇదంతా ఎవరి వల్ల లభించింది మనకు? ఆ భగవంతుని వల్ల. కాబట్టి దీన్నంతా తీసుకొని వెళ్ళే ఆహారాన్ని మళ్ళీ భగవంతునికే మనం నివేదించాలనమాట. అలా నివేదించి మళ్ళీ మనం దాన్ని ప్రసాదంగా తీసుకోవాలి. అలా చేయకుంటే మనం ఏం చేస్తున్నట్టని చెప్తారు? దొంగతనం కదా! సో, భగవంతుడు ఇస్తున్నారు. మనం అన్నీ కూడా తీసేసుకుంటున్నాం. కదా! ఆయనకు మళ్ళీ తిరిగి ఏమి కూడా మనము ఇవ్వట్లేదన్నమాట. సో, అలా కాదు. మనం ఏది తిన్నా కూడా ఏది తిన్నా అంటే ప్రాపర్ అయిన నాలెడ్జ్‌తో ఏవి తినాలి అనే జ్ఞానం ఉండి అలాంటి భోజనాన్ని భగవంతుడు సాత్విక్ భోజనం అని చెప్తారు. అలాంటి భోజనాన్ని భగవంతునికి నివేదించి అది మనం తీసుకున్నప్పుడు మనం లోపల లింగంలో ప్యూరిఫై అవుతాం. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. ప్రాణులన్నీ ధాన్యముపై ఆధారపడి జీవిస్తాయి. ధాన్యము వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తున్నది అని ఇక్కడ చెప్తున్నారు. సో, అదే యజ్ఞ చక్ర సైకిల్ అనేది మనం చూసాం కదా! సో, దాని గురించి ఇక్కడ ఎక్స్‌ప్లనేషన్ ఉంది. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టः తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంలో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి, సంతోషం పొందే వాడికి చేయవలసిన కర్మలేవి ఉండవన్నమాట. సో, ఎవరైతే పూర్తిగా ఆత్మానుభూతిలో లీనమైపోయి ఆ! జీవితంలో ఆత్మలోనే ఆనందాన్ని పొందుతుంటారు. అంటే ఆ మహదానందాన్ని వాళ్ళు ఆనందిస్తూ ఉంటారు. ఎప్పుడు అనునిత్యం సెకండ్ టు సెకండ్ వాళ్ళు ఆ మహదానందాన్ని భగవంతుని సంపర్కంలో ఉండి, ఆ మహదానందాన్ని ఆనందించే వాళ్ళకి ఇలాంటి కర్మ చేయాల్సిన అవసరం ఉండదు. ఎందుకంటే వాళ్ళకి ఆకలి దప్పులనేవి అస్సలు ఉండవన్నమాట. మీరందరూ కూడా జీవితంలో ఎప్పుడైనా ఒకసారి ఇది ఫేస్ చేసి ఉంటారా? అంటే డెఫినిట్‌గా ఒక్కసారన్నా అలాంటి ఇన్సిడెంట్స్ మన జీవితంలో జరిగే ఉంటాయి. ఎలా అంటే మనం ఏదైనా తీవ్రంగా సాధించాలనుకున్నాం. ఏదో ఒక కోరిక ఉంది. చాలా బలంగా ఉంది. ఒక ఇల్లు కట్టాలనుకున్నాం. సో, మనం చాలా అంత రిచ్ కాదు. ఒక మధ్యస్థంగా ఉన్నాం. ఏంటి చూస్తాము మన రిలేటివ్స్ అవ్వచ్చు, బంధువులవ్వచ్చు, లేకపోతే ఫ్రెండ్స్ అవ్వచ్చు. ఒక పెద్ద ఇల్లు కొనుక్కున్నారనుకుందాం. సో, మనకు కూడా ఏమనిపిస్తుంది? ఆ ఇల్లు చూసినప్పుడు అలాంటి ఇల్లే నాకు కావాలనిపిస్తుంది కదా! దానికి ఆ కోరిక చాలా తీవ్రంగా ఉంటే ఏం చేస్తారు? దానికోసం 24/7 కష్టపడతారు కదా! 24/7 కష్టపడతారు.
ఎన్నో సంవత్సరాలు కష్టపడతారు. చెప్దాం 10 ఇయర్స్, 15 ఇయర్స్. ఎందుకంటే వాళ్ళకి ఆ స్తోమత లేదు కాబట్టి ఫస్ట్ ఆ స్తోమతని సంపాదించాలి. సంపద కూడబెట్టాలి. చాలా కష్టపడతారు. 15 ఏళ్ళు, 20 ఏళ్ళు కష్టపడతారు. వాళ్ళకి ఆ డిటర్మినేషన్ అంత స్ట్రాంగ్‌గా ఉంది. ఫైన్ అయింది. తీరా భగవంతుని కృప వల్ల సంపాదిచ్చారు. ఇల్లు కొనుక్కున్నారు. అప్పుడు వాళ్ళ ఆనందం చూడండి ఎలా ఉంటుంది కదా! ఎంత ఆనందం ఫీలవుతారంటే మహదానందం కదా! ఎంతో ప్రయాసపడి వాళ్ళ బలమైన కోరిక వల్ల వాళ్ళకి సిద్ధించినప్పుడు, ఆ టైంలో వాళ్ళకు ఆకలి ఉండదు, దప్పిక ఉండదు. ఎందుకంటే వాళ్ళ మనస్సు నిండా ఒకలాంటి ఆనందం నిండిపోయి ఉంటుంది. వాళ్ళ దేహమే ఒక లైట్‌గా అయిపోతుంది వాళ్ళకు. కదా! వాళ్ళకి ఏం చేస్తున్నామో మాకే తెలియదని చెప్తారు. ఎవరైనా ఎప్పుడైనా మహదానందంలో ఉన్నప్పుడు ఏంటంటే, భోజనం చేస్తారంటే భోజనం చేయాలని అనిపించదు. నీళ్లు కూడా త్రాగాలనిపించదు కదా! ఏం చేయాలో వాళ్ళకే తోచదంట. దే ఆర్ ఫుల్లీ వాళ్ళు మొత్తంగా ఆనందంతో నిండిపోయి ఉంటారు లోపల. కదా! ఇప్పుడు పిల్లలు చూస్తే ఎగ్జామ్ రిజల్ట్ వచ్చిన రోజు చూడండి. మనకుంది కదా! మనకి నీట్ అని కదా! జేఈఈ అని ఎగ్జామ్స్ అలా కాకుండా ఇంటర్ కానీ, 10థ్ కానీ రిజల్ట్స్ వచ్చే ముందు ఇయర్ అంతా కష్టపడి చదువుతారు. రిజల్ట్ వచ్చే ముందు చాలా టెన్షన్ పడతారు. సో, వాళ్ళు ఎక్స్‌పెక్ట్ చేసిన దానికంటే రిజల్ట్ ఎక్కువొస్తే వాళ్ళని చూడాలి. ఆ రోజు వాళ్ళని పట్టేకవ్వదు కదా! ఎంతో ఆనందంతో ఉంటారు. అందరితో షేర్ చేసుకుంటారు. సో, వాళ్ళకి టైంకి భోజనం చేయాలనేది కూడా గుర్తురాదు. ఎవరైనా భోంచేద్దురా అంటే కూడా ఆకలి లేదని చెప్తారు. ఎందుకంటే వాళ్ళ మహదానందాన్ని ఎంజాయ్ చేస్తూ ఉంటారు. మనకి కొద్దిపాటిగా ఉంటుంది ఆ టైంలోనే మహా అంటే. ఆ రోజు రిజల్ట్ మార్నింగొస్తే మార్నింగ్ తినాలని అనిపించకపోవచ్చు. ఆఫ్టర్‌నూన్ తినాలని అనిపించకపోవచ్చు. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో ఉండే ఆనందం టెంపరరీ కాబట్టి. మహదానందాన్ని మనం అలా చవి చూస్తుంటాం అప్పుడప్పుడు ఇన్సిడెంట్స్‌లో. కదా! సో, అది కూడా టెంపరరీ. తర్వాత మళ్ళీ మనకు ఆకలి దప్పులు వేస్తాయి. మళ్ళీ మన రొటీన్ లైఫ్‌లో పడిపోతాం. కానీ ఎప్పుడైతే ఈ ఆత్మానుభూతిలో మనం భగవంతుని సంపర్కంలో ఉంటామో, ఈ మహదానందం అనేది ప్రతి సెకండ్ మనం అనుభూతి పొందుతుంటాం. అలాంటప్పుడు మనకి ఏవి కూడా ఆకలి దప్పులనేవి ఉండవు. ఏ కర్మ చేయాలని కూడా ఉండదనమాట. సో, అలాంటి వాళ్ళు కర్మలేమి కూడా చేయనవసరం లేదు. వాళ్ళు పూర్తిగా సంతృప్తిగా పరమాత్మతో సంపర్కంలో మహదానందాన్ని పొందుతూ ఉంటారు. యద్యద్ ఆచరతి శ్రేష్ఠः తత్తద్దేవేతరో జనः సయత్ప్రమాణం కురుతే లోకస్తాన్ అనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తుంది. సో, గ్రేట్ పర్సనాలిటీస్ అంటారు కదా! సో, హ్మ్. మనకు మహాత్మా గాంధీ. హ్మ్. ఫ్రీడమ్ ఫైటర్ కదా! జాతిపిత అంటారు. సో, వాళ్ళేంటి మనకు ఫ్రీడమ్ సంపాదించాలని చాలా, చాలా కష్టపడ్డారు కదా! వాళ్ళు ఎంతో మంది ఫాలో అయ్యారు కదా! బ్లైండ్‌గా వాళ్ళ రూల్స్, వాళ్ళ సిద్ధాంతాలు చాలా మంది ఫాలో అయ్యి మనకెంతో కష్టపడి ఈరోజు మనకు స్వతంత్రాన్ని, భౌతికమైన స్వతంత్రాన్ని మనకు తెచ్చిపెట్టారు. అంటే గొప్ప వాళ్ళు ఏ దారిలో వెళ్తారో జనాలు కూడా అంటే ప్రజలు కూడా అదే దారిలో ఫాలో అవుతారనమాట. అందుకే మనకి జాతిపిత భగవంతుడనేది ఆధ్యాత్మికం కదా! సో, మనకిక్కడ జాతిపిత అని ఎందుకు చెప్పారంటే జస్ట్ వి హావ్ టు అండర్‌స్టాండ్ అంటే గొప్ప వాళ్ళని మనం బ్లైండ్‌గా ఫాలో అవ్వచ్చు అని. కానీ భగవంతుడు అందుకే దేవాది దేవుడు అందరికన్నా గొప్ప వ్యక్తి. సో, భగవంతుడు ఏం చేస్తారు? మన కోసం మనల్ని ఉద్ధరించడానికి ఇక్కడ మానవ రూపంలో జన్మ తీసుకొని వాళ్ళు ఆచరణ చేసి చూపిస్తారు. వాళ్ళ జీవన శైలిలో, జీవన విధానంలో ఎలా ఉండాలి అని మనకు చేసి చూపిస్తారనమాట. సో, మనం కూడా అలా ఫాలో అవ్వటానికి మనకు భగవంతుడు ఏం చెప్తారు మనకు? ఇన్‌స్ట్రక్షన్స్. ఇన్‌స్ట్రక్షన్స్‌ని ఫాలో అవ్వాలని కానీ భగవంతుడిలాగా అనుకరించకూడదు. ఎందుకంటే భగవంతుడు దేవాది దేవుడు. పూర్ణ శక్తివంతుడు. మనకంత శక్తి లేదు. కాకపోతే భగవంతుడు మనకు ఇన్‌స్ట్రక్షన్స్ ఇస్తారు. దాన్ని మనం ఫాలో అవ్వాలన్నమాట. ఈ ప్రస్తుతం చూస్తే మనకి ఇంకొకటి చూస్తే వేరియేషన్. ఏంటంటే చాలామంది ఇప్పుడు మూవీస్ చూస్తారు కదా! సో, దాంట్లో ఏంటంటే ఒక సినిమా హీరోనో వాళ్ళేదో చూస్తుంటారు కదా! సో, వాళ్ళకి చాలా మంది ఏముంటారు? ఫ్యాన్స్ కదా! ఫ్యాన్స్ ఉంటారా? ఉండరా? ఫ్యాన్స్ ఉంటారు. సో, వాళ్ళు ఏం చేస్తే బ్లైండ్‌గా వాళ్ళు కూడా అదే చేయాలని చూస్తుంటారనమాట. బట్ అలా చేయడం వల్ల ఏంటంటే దే ఆర్ గోయింగ్ ఇన్ ఏ రాంగ్ వే. అండ్ ఏదైనా చూస్తారు స్టార్టింగ్ అయ్యేటప్పుడు పొగ త్రాగకూడదు, మద్యం తీసుకోకూడదని చూపిస్తారు. బట్ వాళ్ళు అదే చేస్తారు మూవీస్‌లో కదా! కదా! ఏం చేస్తారు అప్పుడు వాళ్ళ ఫ్యాన్స్ సింపుల్‌గా అదే ఫాలో అవుతారు. ఈ భౌతిక ప్రపంచంలో సిస్టమ్ ఎలా ఉంటదంటే
ఏదైనా కూడా అబ్జర్వ్ చేసే చాలా మంది నేర్చుకుంటారనమాట. చెప్తే ఎవరు వినరు. వాళ్ళ ఆచరణ చేసేదే చూసి మిగతా వాళ్ళు నేర్చుకుంటారు. అందుకే జాతిపిత మహాత్మా గాంధీ ఆచరణ చేశారు. అందరూ ఫాలో అయ్యారనమాట. సో, వాళ్ళ ఆచరణ, వాళ్ళ వే ఆఫ్ లివింగ్, వాళ్ళ ఆచరణ చూసినప్పుడు బ్లైండ్‌గా దాంట్లో ఫాలో అవుతారు. అంతేగాని వాళ్ళ ఇన్‌స్ట్రక్షన్స్ చెప్తే చాలా మంది ఇన్‌ఫ్లూయెన్స్ అయ్యేది చాలా తక్కువనమాట. సో, అందుకే వాళ్ళు చూపించినా కూడా సినిమా చూసేటప్పుడు వాళ్ళ యాక్టివిటీ లైక్ మద్యపానం అలా చేస్తే చాలా మంది అలానే అలవాటు పడతారు. యాక్చువల్లీ ఆ మూవీ ముందు ప్లే చేస్తారు. ఇది తప్పు, ఇది తీసుకోకూడదని. కానీ అది ఎవరు పట్టించుకోరు. ఎందుకంటే దే ఆర్ బ్లైండ్‌లీ ఫాలోయింగ్ దెమ్. వాళ్ళ పని చేయడం వీళ్ళు చూసారు. దెన్ దే ఆర్ ఆల్సో ఫాలోయింగ్ దెమ్. వాళ్ళు కూడా ఆ పని చేస్తారనమాట. చేయకూడదని ముందు చూపించింది ఎక్కడికో వెళ్ళిపోతది. అది గుర్తు కూడా ఉండదనమాట. ఇక ఇక్కడ అదే చెప్తా. ప్లీజ్ డోంట్ స్మోక్. యూ విల్ డూ వాట్ యూ డూ, నాట్ వాట్ యూ సే. లీడర్ ఫాలోవర్స్. ఇక్కడ ఒక లీడర్ ఉన్నారనమాట. వాళ్ళకి కొంతమంది ఫాలోవర్స్ ఉన్నారు. సో, ఆ లీడర్ ఏం చేస్తున్నారు? స్మోక్ చేస్తున్నారు కదా! కానీ వాళ్ళకి తెలుసు అది తప్పు అని. బట్ ఏమైనారు? హాబిచ్యువల్. ఆళ్ళకి అలవాటయిపోయిందనమాట. దాన్ని వాళ్ళు మానలేకున్నారు. బట్ దే నో వాళ్ళకది ఎంత హార్మ్ చేస్తుందని. వాళ్ళేం చేస్తున్నారు? ఫైన్ అయ్యిందని వాళ్ళ ఫాలోవర్స్‌కి వాళ్ళు ఇన్‌స్ట్రక్ట్ చేస్తారు. వద్దు ఇది చేయొద్దండి. ఇది హానికరం అని చెప్తున్నారు. కానీ ఫాలోవర్స్ ఏమంటున్నారు? వి విల్ డూ వాట్ యూ డూ. నాట్ వాట్ యూ సే. మీరు చెప్పేది కాదు మేము చేసేది. మీరేం చేస్తున్నారో మేము చూసి అదే చేస్తాం. అంటే మీరు దేన్నైతే ఆచరణలో పెట్టారో, మీరు ఏమైతే యాక్టివిటీస్ చేశారో, మేము వాళ్ళ ఫాలోవర్స్ కాబట్టి వాళ్ళలాగానే మేము కూడా యాక్టివిటీస్ చేస్తాము అని ఇక్కడ చెప్తున్నారు. సో, వాళ్ళు వద్దన్నా డెఫినిట్‌గా వీళ్ళందరూ ఏం చేస్తారు? స్మోక్ చేస్తారనమాట. ఎవరు? ఫాలోవర్స్. సో, ఆచరణలో ఉండాలి. ఆచరణలో ఉన్నప్పుడే అది ఫాలోవర్స్ ఫాలో అవుతారు. సో, ఆచరణ తప్పుగా ఉంటే ఫాలోవర్స్ కూడా ఆ తప్పుడు ఆచరణ వాళ్ళు కూడా ఫాలో చేస్తారని. సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. అందుకే నాయకులనేవాళ్ళు, లీడర్స్ అనేవాళ్ళు చాలా జాగ్రత్తగా వ్యవహరించాల్సి ఉంటుందన్నమాట. సో, మనకు చిన్నగా చూస్తే మన ఇంట్లో తల్లిదండ్రులు, స్కూల్లో ఉపాధ్యాయులు అండ్ దేశాధినేతలు వీళ్ళందరూ కూడా సహజమైన నాయకులు. ప్రతి ఇంట్లో తల్లిదండ్రులే మొదటి నాయకులు. ఎవరు? వాళ్ళ పిల్లలకి కదా! పిల్లలు చూస్తే అందరూ ఇవన్నీ మనకు అనుభవంలోకే ఉన్నాయి. సెపరేట్‌గా చెప్పాల్సిన అవసరం లేదు. కాకపోతే మనకు అది గుర్తు రాదనమాట. డే టు డే యాక్టివిటీస్‌లోనే మనమంతా కూడా అర్థమవుతుంది మనకు. కాకపోతే మనము పట్టించుకోము ఎక్కువగా. సో, చిన్నప్పుడు పిల్లలు పుట్టినప్పుడు వాళ్ళేం చేస్తారు? తల్లిదండ్రుల్ని అబ్జర్వ్ చేస్తారు కదా! చూస్తూ ఉంటారు. రోజు తల్లిదండ్రుల అసోసియేషన్‌లోనే పిల్లలుంటారు కాబట్టి, వాళ్ళని చూస్తూ, చూస్తూ వాళ్ళు ఎలా చేస్తారో అలా చేయడానికి ట్రై చేస్తారు. మాటలనేది కూడా అలాగనే నేర్చుకుంటారు. నడక అనేది కూడా అలాగనే నేర్చుకుంటారు. స్కూల్‌కి వెళ్తారు. అక్కడ ఇంకొక గురువొస్తారు. ఇంకొక నాయకత్వం. ఎవరు? టీచర్స్ నాయకత్వం కదా! టీచర్ ఏం చెప్తే వాళ్ళు అదే కరెక్ట్ అంటారు. ఇంట్లో ఒకవేళ తల్లి, తండ్రి ఒకవేళ ఎడ్యుకేటెడ్ అయ్యుండి, లేదు టీచర్ తప్పు చెప్పారేమో అది అలా కాదు ఇలా అంటే కూడా పిల్లలేం చెప్తారు? లేదు మా మ్యామ్ చెప్పారు. అదే కరెక్ట్. కదా! సో, ఎందుకంటే దే బ్లైండ్‌లీ ఫాలో దెమ్. సో, వాళ్ళు గురువులని, వాళ్ళ టీచర్స్‌ని బ్లైండ్‌గా ఫాలో అవుతారు. ఎందుకంటే వాళ్ళ వరకు గురువులు కాబట్టండి. సో, అందుకే టీచర్స్ కూడా చాలా జాగ్రత్తగా వ్యవహరించాల్సి ఉంటుంది. సిమిలర్‌లీ ఒక దేశాధినేత కూడా అలానే. సో, వాళ్ళు చేసే ప్రతి కార్యం యొక్క ఆహ్, రిజల్ట్ అనేది ఆ దేశ ప్రజల మీద పడుతుంది. అండ్ చాలా మంది కూడా వాళ్ళను బ్లైండ్‌గా ఫాలో అవ్వడం అనేది చేస్తారు. సో, అందుకే నాయకులు, లీడర్స్ అనేవాళ్ళు చాలా చాలా జాగ్రత్తగా ఉండాలనమాట. వాళ్ళు చేసే కార్యాల్లో. కాబట్టి మీ నాయకుడిని మీరు జాగ్రత్తగా ఎంచుకోండి. ఇది భౌతిక ప్రపంచంలో మనం నాయకుల గురించి చెప్పాం. ఇప్పుడు ఆధ్యాత్మికంగా చూస్తే మన నాయకుడిని అంటే మన గురువుని మనం జాగ్రత్తగా ఎంచుకోవాలి. సో, ఇక్కడ చెప్తారు ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులు అంటే శుద్ధ భక్తుల్ని లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తుల్ని మనం ఎంచుకోవాలన్నమాట గురువులుగా. అంటే ఒక బోనఫైడ్ గురువు, ఒక సర్టిఫైడ్ గురువుని మనము గురువులాగా ఎంచుకోవాలి. అలా ఎవరిని చూపుతాము అంటే గురు పరంపరలో ఏదైనా గురు పరంపరలో వచ్చే గురువులను మనము మన ఆధ్యాత్మిక గురువుగా వాళ్ళని మనం స్వీకరించవచ్చు. మనకు శిల ప్రభుపాద్ వాళ్ళు ఈ భగవద్గీత అనే నాలెడ్జ్‌ని వరల్డ్ వైడ్‌గా వాళ్ళు ప్రచారం చేశారు. ఎలా? వరల్డ్ వైడ్. ఎందుకంటే అందరూ భగవంతుని సంతానం కదా! అందరూ భగవంతుని పిల్లలే. ఈ జ్ఞానం అందరికీ ఈ దేశం, ఆ దేశం అని ఏమి తేడా లేదు. అందరికీ కూడా ఈ నాలెడ్జ్ అనేది
కావాలి కాబట్టి వాళ్ళు అంతా కూడా స్ప్రెడ్ చేస్తారన్నమాట. అండ్ దీనికి ఒక పేరు కూడా పెడతారు. ఏమని? ఇస్కాన్ అని పేరు కూడా వాళ్ళు ఇవ్వడం అనేది జరుగుతుంది. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ముల్లోకాలలోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది కానీ కావలసింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. సో నేను భగవంతుడి అవతారం తీసుకోవడానికి అసలు ఏమీ పని లేదు. ముల్లోకాల్లో భగవంతునికి కావాల్సిందంటూ ఏమీ లేదు. ఇది ఎవరు చెప్తున్నారు? సాక్షాత్తు ఆ దేవాది దేవుడే మనకి ఇదంతా కూడా చెప్తారు. ఎవరి ద్వారా? త్రూ అర్జున ద్వారా కదా! భగవంతునికి కావాల్సిందంటూ ఏమి లేదు. కానీ భగవంతుడు ఏం చేస్తారు? విద్యుక్త ధర్మం నిత్యం కూడా వాళ్ళు నిర్వర్తిస్తూనే ఉంటారనమాట. భగవంతుడు అంటే మనము మన అధర్మం ఉన్నప్పుడు దాన్ని ప్రకటించి వేసే ధర్మాన్ని పునఃస్థాపించడానికి, భక్తులను కాపాడడానికి వాళ్ళు జన్మలు తీసుకుంటూనే ఉంటారు. అండ్ మనకి సరైన మార్గాన్ని చూపిస్తూనే ఉంటారు. ఎలా? వాళ్ళ ఇన్‌స్ట్రక్షన్స్ ద్వారా మనల్ని వాళ్ళు గైడ్ చేస్తూనే ఉంటారు. అండ్ భగవద్గీత కూడా ఎలా చెప్తామంటే హ్యూమన్ లైఫ్‌కి ఇదొక మాన్యువల్ లాంటిది. మాన్యువల్ అంటే ఏం చెప్తాం? ఇన్‌స్ట్రక్షన్స్ ఉంటాయి. మనం చిన్నగా చూస్తే మనం ఏ మెషిన్ కొన్నా లేదా ఆహ్, మెషిన్ కొన్నా కూడా దానికొక మాన్యువల్ అనేది ఇస్తారు. ఏదైనా సరే మనము ఒక వాషింగ్ మిషన్ అవ్వచ్చు, లేకపోతే ఎలక్ట్రిక్ ఐటెమ్స్ ఏదైనా కూడా మనం కొన్నప్పుడు దాన్ని ఎలా యూజ్ చేయాలి కదా! అది ఎలా పనిచేస్తుంది, దాన్ని మీరు ఎలా యూజ్ చేయాలి అని జ్ఞానాన్ని ఆ చిన్నపాటి ఒక బుక్‌లో ఒక పాంప్లెట్ లాగా ఒక చిన్న బుక్‌లెట్ లాగా మనకు పెట్టి ఇస్తారు. సో, మనం దాన్ని చదివి సో, హౌ హౌ వి హావ్ టు యూజ్ దట్ అనేది మనం అర్థం చేసుకొని దాన్ని యూజ్ చేస్తాం. ఓకే. అలా లేకుండా మన ఇష్టానికి వాడితే ఏమవుతుంది? ఆ మెషిన్ చెడిపోతుంది. ఎందుకు పనికి రాకుండా పోతుందన్నమాట. సో, ఆ మెషిన్ దేనికి ఉద్దేశించబడిందో, అది ఎలా పనిచేయాలో ఆ జ్ఞానం అంతా కూడా ఆ బుక్‌లెట్‌లో ఉంటుంది చిన్నగా. దాన్ని మనం తెలుసుకోవాలి. ఆ జ్ఞానం సంపాదించుకొని ఆ మెషిన్‌ని మనం యూజ్ చేయాలి. అప్పుడైతే పర్ఫెక్ట్‌గా దాని దా ఎందుకు అది తయారు చేశారో దాని అవసరం అది మనకు తీరుస్తుందన్నమాట. మన హ్యూమన్ లైఫ్ కూడా ఒక మెషిన్ లాంటిదన్నమాట. ఈ భగవద్గీత అనేది మన జీవితానికి ఒక మాన్యువల్ లాంటిది. దీంట్లో మనకి ఇన్‌స్ట్రక్షన్స్ మన జీవితం అంటే మనమంటే ఎవరు బేసికల్‌గా అది మెయిన్‌గా మనం తెలుసుకోవాలి. సో, మనం ఈ దేహమా? లేకపోతే సోలా? స్పిరిట్ సోలా? సో, ఏంటనేది ఫస్ట్ మొదటిగా మనం తెలుసుకోవాలి. తర్వాత ఈ జీవితం ఎందుకు ఉద్దేశించబడింది? అది తెలుసుకోవాలి. తర్వాత దాన్ని సాధించే మార్గాలేంటి? ఎలా మనం దాన్ని సాధించగలము? అనేది మనకు క్లియర్‌గా ఈ భగవద్గీతలో పొందుపరచబడింది. ఇది ఎవరెవరో చెప్పేది కాదు కదా! దేవాది దేవుడే సాక్షాత్‌గా భగవంతుడే ఈ మానవాళందరికీ కూడా ఈ భగవద్గీతని ఇలా అందిస్తున్నారు. ప్రకృతిః క్రియమాణాని గుణైః కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడను. కానీ జీవాత్మ నిత్య అహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. నిజానికి ఈ భౌతిక జగత్తులో అన్ని కార్యాలు కూడా ఎవరు చేయిస్తారంట? త్రిగుణాల చేతనే చేయబడ్డది. త్రిగుణాలు మనకిక్కడ ఫిగర్‌లో చూస్తే మనకు ముగ్గురు ఉంటారనమాట. సత్వగుణం, రజోగుణం, తమోగుణం. త్రిగుణాలు అంటారు. త్రిగుణాల చేతనే కూడా మన అన్ని కార్యాలు చేయబడడం అనేది జరుగుతుంది. కానీ జీవాత్మ మిథ్య అహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. సో, జీవాత్మ ఏంటి? నేను, నాదనే భావనలో నేనే చేస్తున్నాను, నాది అనే భావనలో వాళ్ళు కర్మలనేవి చేస్తుంటారు. కానీ మనల్ని నడిపించేది, మన చేత కర్మలను చేయించేది ఎవరు అంటే త్రిగుణాలనమాట. ఇలా ఫిగర్‌లో చూస్తే దారాలు కట్టి ఉంటాయి. అందుకే బంధనం అని చెప్తాం కదా! కర్మ బంధనం అని చాలా సార్లు వింటాం మనం. అంటే మనమందరం కూడా ఈ త్రిగుణాల చేతిలో బందీలమనమాట. సో, ఇలా చూస్తే తాళ్ళతో మనల్ని కట్టేశారు. దీన్ని ఎలా పోల్చుకోవచ్చంటే ఒక ఇది పప్పెచ్చు అంటే తోలుబొమ్మలాట. తోలుబొమ్మలాటలో ఎలా మనకు వెనకాల ఎవరో ఉంటారు రియల్‌గా. వాళ్ళు తాళ్ళు కట్టి ఆ బొమ్మల చేత ఇలా యాక్ట్ చేపిస్తారు. అందరూ ముందు కూర్చొని స్టేజ్ ముందు కూర్చొని దాన్ని చూసి అయ్యో! బొమ్మలు భలే కదులుతున్నాయి, భలే మాట్లాడుతున్నాయని నవ్వుకుంటూ ఉంటారు కదా! ఒక కథను అలా నడిపిస్తారు వెనకాల ఉండి. ఆ వెనకాల ఉన్నవాళ్ళు స్టేజ్ షో ఎవరైతే చూస్తున్నారో వాళ్ళకి కనిపించరు కదా! వాళ్ళకి కనిపించేది ఓన్లీ ద పపెట్ షో. ఆ! తోలుబొమ్మలాటనే కనిపిస్తుంది. ఎంజాయ్ చేస్తారు కదా!
దాన్ని ఆ తోలుబొమ్మలు అలా కదలాలంటే వెనకాల ఎవరో కదిలించే వాళ్ళు ఉన్నారనమాట. సిమిలర్‌లీ మనల్ని కూడా త్రిగుణాలన బంధించేసి మనల్ని ఆడిస్తూ ఉంటాయన్నమాట. మనం కూడా ఆ త్రిగుణాల చేతిలో ఎవరు ఏ టైంలో చెప్తారో వాళ్ళ ముగ్గురు మధ్య తీవ్రమైన పోటీ ఉంటుందన్నమాట. ఎవరు ఎటు పక్కకు లాగితే మనం ఆ టైంలో ఎవరు ఎక్కువగా బలం పెట్టి లాగితే మనం ఆ టైంలో ఆ వైపుగా మన ఆలోచనలు, మన కార్యాలనేవి అలా కొనసాగుతూ ఉంటాయన్నమాట. కానీ ఇదెవరికీ తెలియక మనమేమనుకుంటామో మిథ్యా అహంకారంతో నేను, నాది, ఈ దేహమే నేనన్న భావనలో అన్ని కార్యాలు నేనే చేస్తున్నానన్న భావనతో కర్మలు చేయడం వల్ల మనము ఆ కర్మ బంధనాలు బాగా చిక్కుకొని పోతుంటాం. ఐయామ్ ఆల్‌వేస్ రైట్ డోంట్ టీచ్ మీ. రాంగ్ యాటిట్యూడ్ డ్యూ టు అహంకార. సో ఏం చెప్తాం? ఐయామ్ ఆల్‌వేస్ రైట్. నాకు చెప్పొద్దు నువ్వు. మనం కూడా జనరల్‌గా మన జీవితంలో చాలా సార్లు వాడుకుంటాం. నాకన్నీ తెలుసు. నాకు చెప్పేంత వాళ్ళా మీరు? ఆ! నువ్వు నాకు చెప్పేంత వాళ్ళా కదా! చాలా మంది అనే ఉంటారు కదా! ఏదో ఒక టైంలో కోపంలో వచ్చినప్పుడైనా నువ్వు నాకు చెప్తావా? నాకన్నీ తెలుసు. అంటే అహంకారం కదా! మనకి చాలా మిథ్యా అహంకారం ఉంటుంది. ఇది మిథ్య అంటే ఏంటంటే నేను, నాది ఈ దేహానికి నేను దేహం అనే భావన మొదటిదైతే నేనే ఓనర్ కదా! నేనే ఓనర్, నేనే ప్రొప్రైటర్ అనే భావన చాలా ఎక్కువగా మనకి ఉంటుందన్నమాట. సో, అది నిజం కాదు. సో, అలాంటి భావన మనకు అహంకారం అని చెప్తారన్నమాట. సో, మరి నిజమైన అహంకారం ఏంటి? మనకు 2 రకాల అహంకారాలుంటాయి. మిథ్యా అహంకారము, ఫాల్స్ ఇగో అంటారు. అండ్ నిజమైన అహంకారం. సో, నిజమైన అహంకారం అంటే ఏంటి? మనము భగవంతుని సేవకులము. నేను ఈ దేహం కాదు. నేను ఆత్మ, స్పిరిట్ సోల్ అండ్ భగవంతుడిలోని అంశ. నేను భగవంతుని సేవకుడిని అని అనుకునేది నిజమైన అహంకారం. సో, మనం అది అర్థం చేసుకోవాలి. సో, అర్జున ఉవాచ అత కేన ప్రయుక్తోऽయం పాపం చరిత పూరుషः అనిచ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. అర్జునుడు పలికెను, ఓ వృష్ణివంశీయుడా! ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు? ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తూ ఉన్నాడు అని ఇక్కడ చెప్తున్నారు. సో, ఇదెలా అంటే మనకిక్కడ రకరకాలుగా ఈ భౌతిక ప్రపంచంలో ఉండే లస్ట్, ఎన్వీ, ఇగ్నోరెన్స్ అంటే మనకు ఈర్ష్య, అసూయ, కోరికలు, అత్యాస, గర్వం, ఆ! అటాచ్‌మెంట్ కదా! ఆహ్, ఫాల్స్ ప్రెస్టీజ్ అంటే ఫేమ్, గౌరవం పొందాలనుకుంటాము కదా! సో, ఇలా అన్ని రకరకాల ఫీలింగ్స్‌తో మనము నానా కార్యాలనేవి చేస్తూ ఉంటామండి. ఈ ఫీలింగ్స్ మనకెందుకు కలుగుతాయంటే త్రిగుణాల వల్ల కలుగుతాయన్నమాట. సో, ఒక్కొక్క గుణంలో ఒక్కొక్క రకమైన క్వాలిటీస్, గుణాలు, ఆ ఫీలింగ్స్ అనేవి మనకు రావడం అనేది జరుగుతుంది. కాబట్టి మన ఇష్టం లేకపోయినా వాళ్ళు దేని బలవంతం వల్ల పాపాలు చేస్తారని అర్జున అడుగుతున్నారు. దానికి క్వెషన్ ఆన్సర్ వస్తుంది. అంటే త్రిగుణాల వల్ల అని మనము నెక్స్ట్ చూస్తాం. శ్రీ భగవాన్ ఉవాచ కామేశ క్రోధేశ రజోగుణ సముద్భవః మహాశనో మహాపాప్మా మిథ్యేనమిహ వైరిణం. శ్రీ భగవానుడు పలికిన అర్జున అది కేవలము కామమే. అంటే కోరికలు. బేసికల్‌గా మనల్ని డ్రైవ్ చేసేదే ఈ భౌతిక ప్రపంచంలో మన లైఫ్‌ని డ్రైవ్ చేసేదే కోరికలు. ఎలాంటి కోరికలు ప్రస్తుతం మనకున్నాయంటే, ఈ దేహానికి సంబంధించిన కోరికలున్నాయి. కదా! సో, అందుకే మనందరం గూడా రాంగ్ వేలో మనం యాక్టివిటీస్ అనేవి చేస్తున్నాం. సో, ఇది దేని వల్ల కలుగుతుందంటే, రజోగుణం వల్ల మనకు ఇది కలుగుతుంది అన్నమాట. రజోగుణం వల్ల మనకు తీవ్రమైన కోరికలు. ఎలా సంపాదించాలి, అది చేయాలి, నా ఫ్యామిలీ కష్టపడకూడదు. సొసైటీలో నేను కూడా, నా ఫ్యామిలీ కూడా బాగా బతకాలి. బాగా బ్రతకాలంటే మీనింగ్ ఏంటి? సంపద కదా! మనకి సంపదను బట్టే మనకిప్పుడు ఫేమ్ అనేది వస్తుంది. ఈ ప్రస్తుత సిట్యుయేషన్‌లో ఈ భౌతిక ప్రపంచంలో కదా! సో, బాగా బ్రతకాలంటే ఎవరి ఉద్దేశ్యమైన ఏంటంటే సంపద, డబ్బు కావాలి కదా! తర్వాత సౌందర్యం. ఈ రెండిటి మీదే ఆధారపడి ఉంటుందన్నమాట. తర్వాత క్రోధంగా పరిగణిస్తుంది. అంటే ఈ కోరికల వల్ల అవి తర్వాత అవేమవుతాయి? క్రోధంగా అవి పరిణామం అనేవి చెందుతాయన్నమాట. ఇదే ప్రపంచాన్ని కబళించే పాపమయ శత్రువు. ఏంటి? క్రోధం. క్రోధం ఎందువల్ల వస్తుంది? కోరికల వల్ల మనకు కోపం, క్రోధం అనేది వస్తుంది. ఇదే ప్రపంచాన్ని కబళించే పాపమయ శత్రువు. బిగ్గెస్ట్ ఎనిమీ అంటే ఇదే అన్నమాట. అందుకే తమ కోపమే తన తన కోపమే తన శత్రువు అని చెప్తూ ఉంటారు పెద్దవాళ్ళు. ధూమేనావ్రియతే వహ్నిः యథా దర్శో మలేన చ యథోల్బేనావృతో గర్భः తథా తేనేదమావృతం.
పొగ చేత అగ్ని, మురికి చేత అద్దము, మావి చేత గర్భంలోని శిశువు కప్పివేసినట్లు జీవుడి ఆత్మ జ్ఞానాన్ని ఈ కోరిక ఆవరించి ఉంటుంది. సో, మనము కూడా మన సోల్ యొక్క స్థితి ఏంటి అంటే అది నిత్యంగా మహదానందంలో భగవంతుల్లోని అంశ అది. ఎప్పటికి కూడా నిత్యంగా మహదానందంలో ఉంటుంది. కానీ ఇప్పుడు మనందరికీ కూడా అది లోపించింది. ఎందుకు అంటే ఎప్పుడైతే మనం ఇక్కడ భౌతిక ప్రపంచంలో జననం తీసుకుంటామో ఒక బాడీ అనేది ఫార్మ్ అవుతుంది కదా! అది ఎలా అంటే ఈ మాయలో మనకి ఈ భౌతిక ప్రపంచంలో బాడీ ఫార్మ్ అయ్యాక మాయ అనేది మనల్ని ఆవరిస్తుందనమాట. అంటే ఈ ఆత్మ జ్ఞానాన్ని కనుక్కోకుండా మనకి ఒక కవరేజ్ లాగా ఏర్పడుతుందనమాట. అది ఎలా అని చెప్తున్నారంటే పొగ చేత అగ్ని. అగ్నిని ఎలా అయితే పొగ దట్టమైన అగ్ని ఉన్నప్పుడు మనకు అగ్ని కనపడదు. వచ్చే ఎక్కువ పొగ మాత్రమే కనిపిస్తుంది. దాని లోపల అగ్ని ఉంటుంది కానీ మనకది కనిపించదు. అది అలా మనకు కనిపించకుండా చేస్తుంది ఆ పొగ అన్నమాట. అలాగా. ఇంకొకటి ఉదాహరణ ఏంటే మురికి చేత అద్దము. మన అద్దం ఉందనుకోండి చాలా డస్ట్ పట్టుంటుంది. సో, అప్పుడు మనం వెళ్లి ఆ అద్దంలో చూస్తే మన ఇమేజ్ మనకు కనిపిస్తుందా అంటే కనిపించదు. కదా! కనిపిస్తుందా మన ఇమేజ్? కనిపించదు. సిమిలర్‌లీ మావి చేత గర్భంలోని శిశువు. సో, గర్భంలోని శిశువు దేని చేత కప్పబడి ఉంటారు? మావి చేత కప్పబడి ఉంటారు. అలా కవరేజెస్ తో పోలుస్తున్నారు. సిమిలర్‌లీ మనకు కూడా ఈ ఆత్మ జ్ఞానాన్ని కోరికలనేవి అలా కప్పేసి ఉంటాయన్నమాట. మన గురించిన జ్ఞానాన్ని మనం సంపాదించకుండా అవి మనల్ని రాంగ్ వేలో నడిపిస్తూ ఉంటాయి. ఏవి? ఈ భౌతిక ప్రపంచంలో కలిగే కోరికలనేవి. ఈ దేహపరంగా కలిగే కోరికలనేవి మనల్ని అలా నడిపిస్తూ ఉంటాయి. ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలని చెప్తారు. సో, ఈ కోరికలనేవి మనలో ఎక్కడెక్కడ వసిస్తాయంటే మన ఇంద్రియాలు, మనస్సు, బుద్ధిలో ఇవి వసిస్తూ ఉంటాయి. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహం అనేది కలుగజేస్తుందన్నమాట. సో, మన మనసులో, బుద్ధిలో, ఇంద్రియాలలో అవి ఆవాసం చేసుకొని ఏం చేస్తాయి మనల్లో మన కార్యాలననేవి కంప్లీట్‌గా రాంగ్ వేలో మనం చేసేలాగా అవి మనల్ని తీసుకువెళ్తాయి. తస్మాత్ త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం త్యజ హ్యేషణం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున! అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకొని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు. సో, మొట్టమొదట మన ఇంద్రియాలు మనకు కంట్రోల్‌లోకి రావాలన్నమాట. సో, జ్ఞాన విజ్ఞానాలనివి నాశనం చేస్తున్నాయి. ఏంటి? ఈ కోరికలనేవి. ఈ పాపిని నువ్వు ఫస్ట్ పారద్రోలు. అంటే ఈ కోరికలనే దాన్ని నువ్వు ఫస్ట్‌గా పారద్రోలు. అప్పుడు మన ఇంద్రియాలని మనం కంట్రోల్ పెట్టుకోవాలన్నమాట. ఎప్పుడైనా కూడా అలా వదిలేయకూడదు ఇంద్రియాలని. సో, అది చాలా కష్టంతో కూడుకున్న పని. దానికి ఒక చిన్న ఎగ్జాంపుల్‌గా ఇక్కడ ఏంటంటే ఆహ్, పిక్చర్‌లో ఇక్కడ చూస్తే మనకు 5 గుర్రాలున్నాయి కదా! 5 హార్సెస్. ఇదేంటంటే 5 ఇంద్రియాలకు ప్రతీక. సో, ఏంటి అవి అంటే చెవులు, ముక్కు, కళ్ళు, చెయ్యి. అంటే చెవులు, ముక్కు, కళ్ళు స్కిన్ అన్నమాట. చెయ్యి అని ఇన్ ద సెన్స్ లైక్ స్కిన్. అండ్ తర్వాత మన నాలుక కదా! ఇవన్నీ కూడా మనకు ఇంద్రియాలన్నమాట. దానిని ఇక్కడగా గుర్రాలుగా మెన్షన్ చేస్తారు. మనకందరికీ తెలిసిందే కదా! గుర్రము కంట్రోల్ రాదు కదా! ఎక్కువగా ఎలా వెళ్తాయి దాని ఇష్టం వచ్చినట్టుగా అది పరిగెడుతుంది. సో, ఇప్పుడు ఒక రథం చూస్తే సో, గుర్రాలు వెళ్ళాలి అంటే ఆ రథ సారథి ఉంటారు కదా! ఆ రథానికి ఒక సారథి అంటే నడిపేవాడు. కదా! నడిపేవాడు ఏం చేస్తాడు? గుర్రాల్ని కంట్రోల్ చేయాల. అవునా? లేకపోతే అవి ఎటంటే ఎటు ఎళ్ళిపోతాయి. అండ్ రథము విరిగిపోతుంది కదా! గుర్రాల్ని కంట్రోల్ చేయాలంటే ఏం చేస్తాడు? ఆ కళ్ళెం, ఆ తాడు కనిపిస్తుంది కదా ఇక్కడ. ఆ తాడుతో దాని ముక్కుకి, నోటికి కట్టేసి లాగుతూ ఉంటాడనమాట. ఆ రథసారథి అవి ఫాస్ట్‌గా వెళ్తుంటే దాని డైరెక్షన్‌ని, దాని స్పీడ్‌ని వాళ్ళు కంట్రోల్ చేస్తూ తన డెస్టినేషన్ వైపుగా ఆ రథసారథి నడిపిస్తారు. ఎందుకంటే రథసారథికి తెలుసు ఎక్కడికి వెళ్ళాలి అని కదా! డెస్టినేషన్ తనకు తెలుసు కాబట్టి, ఆ గుర్రాల్ని కంట్రోల్ చేస్తూ తన డెస్టినేషన్‌కి అవి వెళ్ళేలాగా తనకు సహాయం చేసేలాగా దానిని తనను మలుచుకుంటాడన్నమాట. ఎవరు? రథసారథి. హ్మ్. సో, ఈ రథంలో ఎవరు కూర్చొని ట్రావెల్ చేస్తుంటారంటే సోల్ కూర్చొని ట్రావెల్ చేస్తుంటారని చెప్తాం. అంటే రథంలో బేసికల్‌గా ఎవరు కూర్చున్నా వాళ్ళ డెస్టినేషన్‌కు రథసారథి మాత్రమే తీసుకుపోగలరు. సో, మనం కూడా ఫాలెన్ సోల్స్. ఇక్కడ భౌతిక ప్రపంచంలోకి జారి పడిపోయాం. మనము నిత్యధామం మన ఒరిజినల్ హోమ్‌కి మనం వెళ్ళాలి. సో, అలా వెళ్ళాలి అంటే ఈ చిన్న ఉపమానంతో ఏంటంటే ఈ గుర్రాలనేవి సెన్సెస్ అన్నమాట. అంటే దాన్ని మనం కంట్రోల్ చేయాలి అంటే
ఈ మనస్సు అనే కళ్ళెంతో, ఈ తాడేంటి మన మనస్సు అన్నమాట. మనస్సు అనే కళ్ళెంతో బుద్ధి ఏం చేయాలి? సెన్సెస్‌ని కంట్రోల్ చేయాలి. బుద్ధి, జ్ఞానం, ఇంటెలిజెన్స్ కదా! బుద్ధి రథసారథి ఎవరిక్కడ మన దేహంలో రథసారథి ఎవరిక్కడ? బుద్ధి అన్నమాట. జ్ఞానం. ఈ జ్ఞానం అనే దాంతో మన మనస్సుని కంట్రోల్ చేసుకోవాలి మనం. కంట్రోల్ చేయాలి అంటే మన మనసు అనే కళ్ళెంలో ఇంద్రియాల్ని మనం వెనక్కి లాగాలి. అవి బాగా పరిగెడుతుంటే దాన్ని మనం వెనక్కి లాగాలన్నమాట. సో, మన ఇంద్రియాలంటే బేసికల్‌గా కన్ను, ముక్కు ఇలా చెప్పాం కదా! సో, మనం బేసికల్‌గా ఏది చూసినా కావాలి అనే కోరికని మనసులో నింపేస్తాం. అయింది. కావాలి అనేది మనసులో నిండిపోయింది. సో, ఇప్పుడది కావాలంటే మనం ఏం చేయాలి? మన బుద్ధి పనిజేస్తుంది. ఇది కావాలంటే నేను ఏ తరహా కార్యం చేయాలో మన బుద్ధి ప్లాన్ చేస్తుందన్నమాట. సో, అలా మనం కార్యాలనేవి చేస్తుంటాం. మనందరము కూడా ఇప్పుడు ఎలాగ ఉన్నామంటే, ఇంద్రియాలు మనల్ని నడిపిస్తున్నాయి. మన కోరికలే మనల్ని నడిపిస్తున్నాయి. కానీ ఇది ఇలా కాదు. రివర్స్ వేలో జరగాలి. సో, మనము ఫస్ట్‌గా జ్ఞానాన్ని సముపార్జన చేసుకొని ఆ జ్ఞానం ఏంటంటే, మన గురించిన జ్ఞానం. ఆత్మ తాలూకు జ్ఞానం మనం సంపాదించుకొని, ఆ జ్ఞానంతో మన మనసుని కంట్రోల్ చేయాలన్నమాట. అంటే, మన మనసులో మస్తు కోరికలు నిండుతూ ఉంటాయి. ఆ కోరికలతో పుట్టినప్పుడల్లా దాని ప్రకారంగా మన బుద్ధి పని చేయకూడదు. మనసు చెప్తుంది నాకది కావాలని. కానీ బుద్ధి చెప్పాలి, లేదు లేదు అది నీకు హాని చేస్తుంది. సో, ఎక్కువ దాని మీద కాన్సంట్రేట్ చేయొద్దు అని మనసుని సప్రెస్ చేయాలి. సో, ఇంద్రియాలు మనకి నింపుతూనే ఉంటాయి. ఒక చిన్న పిల్లవాడు చూస్తే అతనికి చాక్లేట్ కావాలా. షాప్‌కి వెళ్తాడు. వాళ్ళ తల్లి, తండ్రితో షాప్‌కి వెళ్తారు. అక్కడ ఒక బొమ్మ చూస్తారు. లేకపోతే చిన్న చాక్లేట్ వాళ్ళకి కావాల్సిందే. అది కొంత కాస్ట్ పడుతుంది. సో, ఇప్పుడు ఇమ్మీడియేట్‌గా అది కళ్ళతో అది చూసినందువల్ల వాళ్ళకి అట్రాక్టివ్‌గా అనిపించి ఈ మనసులో ఒక కోరిక పుట్టేసింది. అది నాకు కావాలి అని. సో, వాళ్ళేం చేస్తారు? అది ఎలా సంపాదించాలి కదా! ఎలా సంపాదించాలి దాన్ని? అంటే తల్లిదండ్రులని అడగాలి కదా! తల్లిదండ్రులే కొనివ్వాలి. సో, అది పెడతారు. వెంటనే ఆచరణలో పెట్టేస్తారు. మమ్మీ, డ్యాడీ నాకది కావాలి అని అడుగుతారు. సో, వాళ్ళు లేదు ఇవ్వలేదంటే మారం చేస్తారు, ఏడుస్తారు, మొండి చేస్తారు. సాధించుకునేంత వరకు వదలరు కదా! అది కొనిచ్చుకునేలాగా చేస్తారు. ఇలా మన కర్తవ్యాలనేవి, యాక్టివిటీస్ అనేవి కూడా మనము చేస్తూ ఉంటాం. కానీ అలా ఉండకూడదనమాట. మన బుద్ధే మనల్ని నడిపించాలి. సో, మనసనే కళ్ళెంతో మన ఇంద్రియాలనే గుర్రాలనే ఇంద్రియాలను మనము టైట్‌గా కంట్రోల్ చేసి, మన సోల్‌ను నిజమైన డెస్టినేషన్ వైపుగా మనం నడిపించుకోవాలి. చెప్పాలంటే ఎలా అంటే ఒక పేషెంట్ ఎవరైనా ఉన్నారనుకుందాం. డయాబెటికే అనుకుందాం. సో, వాళ్ళు బీపీ ఉన్నవాళ్ళు సాల్ట్ తినకూడదు కదా! డయాబెటిక్‌గా ఉన్నవాళ్ళు షుగర్ ఇవి తీసుకోకూడదు. స్వీట్స్ తీసుకోకూడదంటారు. కానీ వాళ్ళకు ఎప్పుడైనా ఏమవుతుందంటే వాళ్ళకి జ్ఞానం ఉంది. ఏమని? వాళ్ళకు వాళ్ళు ఒక పేషెంట్ వాళ్ళు స్వీట్స్ తినకూడదు కదా! డయాబెటిక్ పేషెంట్స్ స్వీట్స్ తినకూడదన్న జ్ఞానం వాళ్ళకుంది. కానీ ఏం చేస్తారు? ఒక షాప్‌లో వెళ్ళినప్పుడు వాళ్ళక్కడ ఏదో స్వీట్ చూస్తారు. కదా! తినాలని ఆశ కలుగుతుంది. కళ్ళు చూస్తాయి, మనసులో కోరిక పుడుతుంది. తినాలని ఆశ కలుగుతుంది. సో, నార్మల్‌గా అయితే తినేస్తారు. కానీ వాళ్ళ బుద్ధి చెప్తుంది తినకూడదు. ఇది నువ్వు తినకూడదు. డయాబెటిక్ పేషెంట్ కదా! నువ్వు తినకూడదు. ఇది తింటే నీకు హాని జరుగుతుందని చెప్పి. సో, అప్పుడు వాళ్ళేం చేస్తారు? మనసులో కోరిక కలిగిన దాన్ని వాళ్ళు అవాయిడ్ చేస్తారు. అవునా? బుద్ధి చెప్పినట్టుగా వాళ్ళు నడుచుకుంటారు. అలా నడుచుకుంటేనే వాళ్ళకది శ్రేయస్కరం. లేకపోతే ఏమవుతుంది? వాళ్ళకు చాలా హాని జరుగుతుంది. అలా మన ఈ జ్ఞానంతో బుద్ధి చెప్పేలాగానే మనము నడుచుకోవాలి. అది కరెక్ట్ అయిన పద్ధతన్నమాట. మరి బుద్ధి చెప్పేలాగా నడుచుకోవాలంటే బుద్ధికి అంటే మనకు సరైన జ్ఞానం కావాలంటే మనం అంటే ఎవరో మనం ఫస్ట్‌గా తెలుసుకోవాలన్నమాట. సో, అలాంటి జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని, ఆత్మతత్వాన్ని మనము నేర్చుకోవాలి. ఆ జ్ఞానం మనము సంపాదించాలి. సో, ఇక్కడ అదే చెప్తున్నారు. ఇంద్రియ భోగ వస్తువులు మనందరం కూడా ఇప్పుడు ఇంద్రియ భోగ వస్తువులు అంటే ఇంద్రియ భోగాభిలాషలోనే ఉన్నామనమాట. అది చాలా తక్కువ స్థాయి. దానిపైన ఉండేది ఇంద్రియాలు, దానిపైన మనస్సు, దానిపైన బుద్ధి అన్నిటికన్నా ఉన్నతమైనది ఆత్మ అని ఇక్కడ చెప్తుంది. ఏవం బుద్ధే పరం బుద్ధ్వా సంసభ్యాత్మానమాత్మనా జై శత్రు మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహువులు కలవాడా ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకొని కామరూపంలో ఉన్న బలీయమైన శత్రువుని సంహరింపము. సో, బుద్ధి కంటే ఆత్మ గొప్పది. అందుకే అది ట్రావెల్ చేయాల. ట్రావెల్ చేయాలంటే బుద్ధే తీసుకువెళ్ళాలి. కాబట్టి బుద్ధితోనే మన మనసు నిలకడ చేసుకొని కామరూపంలో ఉన్న బలీయమైన శత్రువుని సంహరింపుము అని ఇక్కడ చెప్తూ ఉన్నారు.
సో జీవిత పాఠం. ఇంద్రియాలు నియంత్రించడం ద్వారా కామాన్ని జయించండి. మనస్సును హరినామ జపం చేయడంలో మరియు భగవద్గీత చదవడంలో నిమగ్నం చేయాలి. సో హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ హరే రామ, రామ రామ హరే హరే. జగద్గురు సర్వశిక్షణ మస్తు. హరే కృష్ణ మాతాజీ. సో